উহানর রিয়েলাইজ করতে যা পিছে করতারা তা না। মানু যেবাকা থার বা সুস্থ ইয়া থার, হয়। উপে জিনিস উহানর রিয়েলাইজ মানু বহুত কম করতারা। হানতে এইগার আরিতে তো আমি তে মিতিমে উকান্ত দেহেছু, আরতা এইগার প্রতি মোরতা নিয়াহান আছে, আরতা আর কৌ জিনিস আহান ইলতে আমি একই গাঙর মানু। উহান, আয় আমি তো গাঙে উপিত বেলিয়া আছে, নিয়া আছে। হানতে এইগারতাতে বহুত দীঘল ইতিহাস আহান। হয়। এবাকা ওই খাতো গাঙ আহানাত, কাটাবাড়ি দেখি, হুকাং গাঙ আহানাত তো এইগা ইয়া, এপি যেহান, নিজে এস্টাবলিশ অনির গজু, যেগরে যেসা পারেছো, সুসাদে। আর তো হাবিও স্বীকার যেগরে যেসাদে পারিল, সাদে মি সহায় করেছি। হায়। হানতে, এসাদে নুইয়া গেছেগা। হানতে। মোর জীবনে এরে শোনা, আসাম স্টেট ইলেকট্রিসিটি বোর্ডে 1979-এ মি তানুর ইউনিয়ন আহান রেজিস্ট্রেশন করে। 1971? 79। 79, আচ্ছা। 79-এ তো আজি পেয়া আমি প্রেসিডেন্ট অয়া আছু। হারপেইলে বালা। হায়। হারপেইলে। বারো মি অ্যাকচুয়ালি এরে ট্রেড ইউনিয়নে গেলু এতা কিসাদে, এরে জিনিস এতা অন্যায় কাম অর, হ্যাঁ? এতাতে কিয়া কাম ম্যানেজমেন্টে এ অন্যায় এন করতাইতা, মানু এতা নিজর ঘর আছে, আমবাড়ির মাঝে। উরে বারো তি না কোয়ার্টারে থাকবো তা। কোয়ার্টারে থাকবো বুলতে কোয়ার্টারে তা বারো না, না, মি ঘরে তুই আয়া মি কাম করুরি গাতে। মোর দরকার নেই কোয়ার্টার, মোরে হাউস রেন্ট দেই বুললো। বুললো আনতে বাইরে আছে মি থাইঙ্গা মোর চাবি দে, থাইলু। আচ্ছা। থাইলু ভিতরে দে আরম্ভ করলাম, তি কিয়া উপিত থাইলে। মি now আসু, মি নেই আসু, মি আসু বুলিয়া তি কিহান প্রবলেম তি বাপ। তোরে দেহিয়ার, দেহিয়ার উল্টা কথা। দেহিয়ার উল্টা কথা। হ্যাঁ, মানু আগর কোয়ার্টার মি গেছুগা, মি তা জানা নোয়ারলু তা তার কোয়ার্টার। হ্যাঁ। জানা নাতলু না, না জিগা বুলিয়া মা। এসাদে পর্যন্ত মি করিয়া, এর পিছেদে ওরে বাধ্য ইয়া, তানু কোয়ার্টার এরা দিলেও হাউস রেন্ট পেইতই বুলিয়া ওহান অর্ডারহান অইলতা। অইলু পেই উগই হাউস রেন্ট পানা করলো, মিও কোয়ার্টার এরা ইলতা। উপিত দেখলু তা এনে নাইল যাতে, হ্যাঁ, দেখিয়া উপিত communist party of India. Tanu বারো মোরে পেইলা, পেয়াতে, তি আমার পার্টি থাক, হমা বুলিয়াতে সারে করিয়াতে, 1972 তে হমেইলুতা communist party. Communist party of ইন্ডিয়ারে ধীরেশ্বর কলিতা আছিল, ইয়ো আছিল, প্রমোদ গগৈ আছিল পার্টি। হমিয়া থাইয়া, এখন me trade union করানি করলু, গুয়াহাটি refinery secretary. Secretary অইয়া এবাতে ও ইয়ো বিদায় আমি করানি করলাম, এরে ম্যানেজমেন্টর লগে এগ্রিমেন্ট টেগ্রিমেন্ট এতা করানি করলাম যে 3 বছরে, 3 বছরে আমার পে রিভিশন করানি করলাম। ঠিক ওসাদে করতে করতে হল 85-এ মোরে রাশিয়াত্ত ইয়ো আনে, যে তারে, তা ট্রেড ইউনিয়ন করলাম এপেই আইন কানুন কিতা কিতা ট্রেড ইউনিয়নর, খুবই কিতা, হোক, ইস্টার্ন ইউরোপে, যেমন রাশিয়ার লগে, আগে রাশিয়ার লগে বারো ইউএসএসআর ইয়াতে হাব্বিহান প্রায় তার লগে আসিলাম নাই, রাশিয়ার লগে। আচ্ছা। কোন সময় না। উবাকা এরে গর্বাচেভ আসিল তা। গর্বাচেভ আসিল। Mikhail Gorbachev. Mikhail. Gorbachev আসিল পেই, ও সময় মি গেলু আতা। 3.5 মাসর ইয়া। গিয়া উপেই ট্রেড ইউনিয়ন সম্পর্কে তানুর লগে আদান প্রদান, উপেইর ভাষা হতে মি না জানু হানতে, তানু বারো দুভাষী দিলা, দিলা তাই মি মাতলে, ওহান বারো তানুরে বাগিতারা, তানু মাততারা, ওহান বারো মোরে বাগিতারা, যাতে, হ্যাঁ। মি আগো বারো এগো তো মি বেঙ্গলেত্ত আগো। ও, পুরা অল ইন্ডিয়া নিয়ে। বেঙ্গলেত্ত আগো, যে ইয়ত্ত আগো। লখনৌত্ত আগো, তিন লোক গেছিল। হ্যাঁ। বিভিন্ন ট্রেড ইউনিয়নর, মানে, ইয়ত্ত গেছিল গো, আইএনটিইউসি, লখনৌত্ত গেছিল গো, বারো এপেই তো বেঙ্গলত্ত গেছিগো ইয়েগো, এসইউসিআই। আচ্ছা, তো বিভিন্ন বিভিন্ন ট্রেড। এইগা গেছিলেগা নি? মিতে All India Trade Union Congress। আচ্ছা। হ্যাঁ। All India Trade Union Congress তো মি বারো উপেই, হ্যাঁ। এরে গুয়াহাটি ডিস্ট্রিক্ট, হ্যাঁ। মি সেক্রেটারি আছিলু তা। হ্যাঁ। উবাকা। হ্যাঁ। উহানাত উঠে গেছিলু। প্রায় 5.5 বছর মতো মি আছিলু। থাইয়া মি এরে পিছে দাগিতা। উবাকা গেছিলাম, উবাকা। দেশ আহানাত্ত যেমন রাশিয়াত্ত চেকোস্লোভাকিয়া যিকগা বুললে, ইমে পাসপোর্ট আছে, ইমে উপেইত যেহান রাঙা কার্ডহান দেছিলা, উহান দেহুৱেইলে, আপানে জানা দিলা। মানে সহজ আছিল। একেবারে সহজ। ইমে রেজিস্টার সাইন করে দিলা। চেকোস্লোভাকিয়া, হাঙ্গেরি, রোমানিয়া, জার্মানি। হ্যাঁ। এতে কোনো অসুবিধা নেই। এমনি বাইরে যানি সুযোগ, এই আক্রমে পাছিলা না এটা? হ্যাঁ। রাশিয়া যানি সুযোগ, এমনি আক্রমে আছে। এমনি বাইরে এমনি আক্রমে গেছিলেগা এগে। হ্যাঁ, ওই বাইরে, বারো বাংলাদেশে গেছিলু। বাংলাদেশে। এমনি এ পারপাসে, ইউনিয়ন নিয়ে বাংলাদেশ। হ্যাঁ, হ্যাঁ। আচ্ছা। বাংলাদেশে গেছিলু। বাংলাদেশে, বাংলাদেশ ট্রেড ইউনিয়ন আছিল, ওপির মাঝে সম্পর্ক আরম্ভ আছিল, ওই হিসাবে আমরা গেলাম। হানতে এইগাতে সাদে যেমন, হানতে এইগার বংশহানর বিষয়ে আমি তে মাতিক, মিতে মাতিক নিংশাউরি। হানতে মে যেমন এইগাতে তো কাটাবাড়ির মানু, কাটাবাড়ির শৌগ হানতে গাঙর বিষয়ে পয়লা খানি হুনি, পিছে বারো এরারি হাত গিয়া পড়তাঙাই। এইগা কিসাদে স্কুল কুম্পা করলে, কিহান করলে? গাঙর, হ্যাঁ, গাঙর স্কুল। গাঙেতে পাঠশালা স্কুল প্রথম মানে গাঙে। এইগা যে বা আমার এইগাগো আছে, এইগা বাবাগোর নাম কিতা আছে? মোর নাম কিতা মাত? না, না, এই মা বাবার নাঙহান নাম করুরি। মোর বাবার নাম তে মধুসূদন শর্মা। মধুসূদন। ইমার নাম রম্ভা শর্মা। রম্ভা শর্মা। আর বুড়া বা, বুড়া তার নাম? বুড়া মোর ইপুগোর নাঙহান নন্দলাল শর্মা। হ্যাঁ। বারো ইবকুগোর নাঙহান গাতাই সাবিত্রী শর্মা। আচ্ছা, ঠিক আছে, তা কই বেইবুনি? আমি তে আসলে তিন বেইবুনি, তার তো আগো দই। এবার দি বেইবুনি আছে। দি বেইবুনি আছে। নিঙল তিনগো নিঙল। তিনগো নিঙল। মুনি তিনগো নিঙল। হাবির জেঠাগো, হাবির জেঠাগো মি। ও, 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 ও। নিঙল তিনো ই খুলা খুলি। নিঙল তিনো ইউ বিয়া অয়া রাখা। হ্যাঁ। তানু যে আসি, হবাই আসি। হবাই আসি। হ্যাঁ। আগো মরলি, মোর খুলি, হাব্বির খুলি যেগো মরলি। হ্যাঁ। হানতে অইয়া বামুনগোর লগে কোনো সম্পর্ক আছে তা? অইয়া বামুনগোর লগে সম্পর্ক আনতে হান যে ইমার মালক চান্দরে আমার, ইমার বই, বারো এরে চান্দরে তাই নি, এরে রাধারমন। আমার, ওই যে, হ্যাঁ, রাধারমন, হ্যাঁ, রাধারমন। রাধারমন, ও আসলে, ও, ইমার। ও, সম্পর্ক। ইমার তাই নি। হ্যাঁ, এই প্রাথমিক শিক্ষা যেমন প্রাথমিক শিক্ষা পালাইছে, তালু মে, এর মি, আগে স্কুল। গান্ধী আছিল। স্কুল থেকে তালু না, গান্ধী, গান্ধী। হ্যাঁ, হ্যাঁ। গান্ধী, গান্ধী কাদা। হ্যাঁ। হ্যাঁ। ক্লাস ক্লাস 3। 3, হ্যাঁ। তৃতীয় মে। ইমান করে ফোর মাপে গান্ধী ভর্তি। ভর্তি তো আসানি, জোর সরব। ওই রে, ডাক্তার আছিল। আমি টান। হ্যাঁ, তো মেট্রিক পেয়া অপি, মানে 10 পেয়া অপি। ক্লাস 10 পেয়া অপি, মেট্রিক পেয়া দিলু। হ্যাঁ। দিয়া মেট্রিক পাস করার পরে আমি শিলচরে আইলু আর কি। শিলচরে মামা ইটখলাত আছিল। মোর জরম মামা ইটখলা। তা ইটখলাত সংস্কৃত টুলুত তামকরলো তা। ওপে মিও আয়া, হোস্টেলত আয়া, তার লগে আয়া থাইলু। থাইয়া মানে কাছাড় কলেজে ভর্তি অইলু। হায়। ওহান কাছাড় কলেজ পইলা আরম্ভ হান। আরম্ভ। হ্যাঁ। ওপে ভর্তি অইয়া, এরপরে ওপে ইউক দেইতি পেয়ে, স্কলারশিপ পেয়া। পয়সা অনেক পেলু, আমি যোগ্য করে দিলি। ও, ও, ও। না, এহান ঘরত্ত পয়সা দিয়া না পারা, আনতে কিছু দিয়া, ও, চাকরি ঘরত্ত সাথে ইনওয়ালা না। খানি আর্থিক চাকরি আর করিয়া, বা কিতা আন করিয়া, তো কাম করিয়া, ওই যে তা আইয়ারে, এপিতাই দিতা, নীলমাধব মুখার্জি, আমার ইকু, আয়া থাইল, শৌতারে বাগাদুরি। উতা শৌতা হুকাং আছে? হুকাং আছে না। শৌতারে হাবিরে বাগাদুরি, বইয়া, বিয়ানে মাথা, সেন্দাত, সাথে বাগা দিয়া। এর পিছেতে মি এরে দ্বিতীয়গো থাইতে বীরেন, দ্বিতীয়গো থাইতে এরে, শ্রী auto distributors limited চাকরি করতো, 45 টাকা বেতন। 61 এ? হাই, উসাদে তুই, হ্যাঁ। 61 কিতা? হ্যাঁ। হ্যাঁ। উপে ভর্তি ইয়া, এখন 45 টাকা লই মে কাম করিয়া, সুকাম করিয়া থাইতে আইতে এরে, সূত্র এগত মানে রেভিনিউ মিনিস্টারগর মৈলম উইনিয়াম বানা পেইল। বানা পেইল আনতে, সরকারি চাকরি আন পেইতে সহায়। আনতে পইলা এগাই ওহানর পিছেদে, ও শ্রী অটোমোবাইলস উগত মানে ওরে অটোর নিয়োগত পিছে এরা দিয়া এগাই নিয়ত আহিলে, settlement. Settlement. Settlement অফিসে। উপে রাজধানী আন আমার তা শিলংয়ে আছে। শিলংয়ে। হ্যাঁ। আনতে সেটেলমেন্ট অফিসে থাইয়াও সন্তুষ্ট নাই দিতাম না। কারণ এমন পয়সা খানার জায়গা। তার বিলে মি বারো তার নোয়ারুনি। নোয়ারিয়াতে কিসাদে করে পিকনিক তো তার অ্যাডভার্টাইজমেন্ট হইতা রিফাইনারি। ওই নামতে এগত গেলে এগর লগে তো সম্পর্ক নেই, মানু, মানে, না, এগতেই মি অ্যাপ্লাই করি দিলাতে অ্যাপ্লিকেশন দিল। দিল আর ইন্টারভিউ দিতে মে উপেই মাতারা তা তোর অ্যাপয়েন্টমেন্ট দিয়া কোন দিনে আয়া জয়েন করে পারো। আচ্ছা, কোন ইংরেজিত আইয়া এগা রে? 65 ওর, ইয়া, ইয়া। 65। 65। 65 অক্টোবর ওর, ইয়া, ইয়া। 11 অক্টোবর ওর একটা আছে। উবাই, এরে, রিফাইনারি। রিফাইনারি দিয়ে করলা, হৌদে, ওরে, যেই, হৌপে, মানে, রেশন দিলু, দেনার পিছে দিলে রাজকুমারে ওরে বড়াই। এগর তো লাইফ আহান নিয়া। এগর তো বেদিশা আছিল। হ্যাঁ, অন্তত, খেয়ে থাতে পারা দিন। হ্যাঁ, আজি আর হয়তো রাজকুমারর কথা হাতে। এই মানে বহুত করে এই গাই, যেগুলো যে সাপার আছে, হ্যাঁ, বহুত হেল্প করেছে। এরপরে তো ওহান ওনার উকিল আহিল। আমার তো আহিল, আহিল ও বাদে মি খাবলু এতে পূর্ণদা আছিল তা, পূর্ণ সিংহ, সিংহ। ও, পূর্ণ সিংহ, হ্যাঁ। আচ্ছা। ও আছিল তা এক্সিকিউটিভ ইঞ্জিনিয়ার হইয়া। পিডাব্লিউডি। হ্যাঁ। হ্যাঁ। তাতে আছিল দে, মিও খাল করলু, তার লগে টোটো দুটা, আমার সেকেন্ড ডিভিশনে পাস করলো ম্যাট্রিক, হাতে উপরে চাকরি আন দে না বুঝা, তো তার লগে টোটো ধাই ধাই আনিস পুরলো। পুরলো দে হতুবে তো আগিয়া অ্যাপ্লিকেশন করে দে, তার বয়স 16.5 বছর। হাতে। কমনির ফলে বাদে, বিলে, চাকরি আর নাইলে দে গড়ে জাগা বন্ধু তা তারে। হ্যাঁ। গড়ে জাগা বলতে পারো, মাত্র তা, ইয়া, গড়ে তুমি কিসাদে, তুমি গিয়া গড়ে খানা তো। বুঝলে? নিয়ে বিথাই, ইয়া বিথাই, কি আছে করে না, তুমি দূরে। বিথাইলে তে এমনে থাইয়াতে কিহান খানা, তি ওয়াইলে কাম করুন না, আর্য বিদ্যাপীঠ করে হম গিয়া। হ্যাঁ, হ্যাঁ। গ্র্যাজুয়েশন কমপ্লিট করেন এটা বুঝলে? হ্যাঁ। হ্যাঁ, হ্যাঁ। আনতে আর্য বিদ্যা হইয়া, হ্যাঁ। তাও পে, তাপ করে, এগোতে পারো, এপে, তানুর সম্পর্ক। আসাম জেলা থইয়া, ড্রাইভারগো আমার রিফাইনারি। হ্যাঁ, হ্যাঁ। আর বিলে। হ্যাঁ। ও তাতা বেথ। হ্যাঁ, হ্যাঁ। মানে ওর মানুষ এবারে তে তাঙ্গুর আনি, হানতে পয়সা আনি আনি the this, মোরাং খেয়া পিয়া থাইতই, তি কিহান তো। হাই, তাও দে, নিউ দিয়া, তারপর তা বিকম পাস করলো। পাস করলো আনতে স্টেনোগ্রাফি হিকানি আনতে রিফাইনারিতে বা স্টেনোগ্রাফার নিকুলিল আনতে ইন্টারভিউ দিতে না লাগে তারে। তার তা কিন্তু ফার্স্ট হইল, না। না, না, লাউ কিন্তু রে স্যার। আরে তাই মেয়ে তিলইয়া, ই করলাম তার মইনুল হক চৌধুরী, উবাকা ইন্ডাস্ট্রি মিনিস্টার অইতা। আসামর, আসামর? না। Central? Central government. আচ্ছা। সেন্ট্রাল গভর্নমেন্টর ইন্ডাস্ট্রি মিনিস্টার আসলে কি, তা বারো চিঠি তা পেয়া, মানে, আঙকরলো তা কিসাদে ইয়া কিহান, কিহান ইয়াতে, তা করলো তা। এটাও, যেটা ও সময়কার মিনিস্টার ইয়ে করলা হানতে, মার্কেটিংএ এরে নিকুলিতা, stenographer post. Post. নিকুলিকা এরে এগরে কুকিলরে মে দিলা তার চাকরি। দিতে বাধ্য হইলা। স্টেনোগ্রাফার হিসাবে। তো থাইয়া থাইয়া তাও স্টেনোগ্রাফার হিসাবে হমেই, হমেইয়া, নমইতেগা ডেপুটি ম্যানেজার হইল। Deputy manager. ডিপার্টমেন্টের পরীক্ষা দিয়া দিয়া, ওসাদে। পরীক্ষা দিয়া নাই, অটোমেটিক প্রমোশন হয়। প্রমোশন হয়, আচ্ছা। আনতে, কুকিল বারো স্টেনোগ্রাফার হইয়া থাইতে, হ্যাঁ। আমার ইউনিয়নে হমেইতা। কুকিল? কুকিল। হ্যাঁ। হমেইতে, ইয়া থাইলগো নাই। থাইলে ওইয়া কত বছর থাইতেতে, গজর অফিসার তাই খানি বারো এতারে, হিংসা করতা। এতারে খানি হিংসা করতা না। ওয়া তার মি মাতলু, নাকি প্রমোশন নিয়ে একটা করতে গা, থাক, করে দিল না, পিছে দেহিন পেতে দিব না করো। তো মিতে লাস্টে পড়তে মে ট্রেড ইউনিয়ন করিয়া প্রমোশন টমোশন কিতা কিতি নালে থাইলাং না। নালে থাইলাং আতে মে পিছে তে বাধ্য ইয়া মাতলা, তাই 3 বছর আহান থাইলা, 2 বছর থাইলা। এহানাত প্রমোশন এহান লইলেতে তোর পেনশনে তি লাভবান হইতেই। খানি সুবিধা টুবিধা খানি হবা করে পেইতেই হানতে লো বুলা। হ্যাঁ। বুলা দে হাই বুঝে বা তার ইয়া করলো। জানার সময় আর হইলা দে বা আর কিতা করতে হইলা দে, লইতাম নি। হ্যাঁ। লো পেইতুরে, কম্পিউটার টম্পিউটার কিতা আগে দিতারা তা, অফিসার হইলা না। না, না, অফিসারগো, এইগা অনি না, নিওয়া না, এইগা প্রতিপত্তি বানতে, মোরা এইগো তুমি দেখলু, সব নিয়ে আরাম করতে, এইগা হ্যাঁ। কত জিএম রুমে রুমে, হ্যাঁ। কমান্ড করি, এইগা প্রতিপত্তি বানতে, হাইগো দেখলু না, মোর ফিলিংস বানতে। আচ্ছা, সুরেশ, যে তাতে কিসাদে, সুরেশ ওরা দিয়ে আনতে কিসাদে হয়ে? সুরেশ তে অসিলাতে, সুরেশ আমার মোর ঘরে, এপে সোনর ঘর হয়ে আহিলতা। আসিল উপিত মাঝে ড্রাইভার আগো বারো মোর উপেই এমনি সোনর ঘর আগো আসিল, তাও আসিল না। ভাড়া দিয়ে। ভাড়া মানে খানি মানি দিল। কারণ উপেই থানি ওয়ানো অসুবিধা নাই, আখালা খুলি। আখালা। মিউ এলা দিয়া নিকুলুরি উড়ে মালিগাঁওর মন্দিরে তাতে তার দাম দরিয়াতে অসুবিধা। তান থাইলে ইমে হলো। চালিয়া নগর আরি। আই, আই, ইমে, ও, চালিয়া নগরে, উবাকা মানু কিতা বহুত কম কম আছিল। আসিলা। বহুত কম আছিল। আনতে, এরে সুরেশে গবাতে মেট্রিক পাস করিয়া থাইলতা আমার ওকে ঘরে। থাইল হাতে ওই কুমুদে কুমুদে রং, ঘর রং করানির কামে তাতো তাতো মানুর লগে কাম করলো। যেমন হিনপেইল। হিনপেইল। লতে হঠাৎ তখন খালাসি, আমার খালাসি তো। খালাসি মার্কেটিং ডিভিশনে লইতাই। লইতাই বুলিয়াতে হারপেয়া পেইতে তারে বরানির ব্যবস্থার কারণে তারে জাতি ইয়ে কর। ব্যবস্থা করতে পারে। তো এই যে কুকিলো সমাজে অনেক, সমাজে। চাকরি ইয়ে করিয়াতে তারে, যে তার ইন্টারভিউ কিতা দিতে হইয়াই পেইল তা। পেইল খালাসি পেয়া, আস্তে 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 প্রমোশন পেতে পেতে, অ্যাকাউন্টস অফিসার হইয়া রিটায়ার। Accounts officer. হ্যাঁ। বাকা ওভার র্যাঙ্ক গেল। হ্যাঁ। আর যেটাও, হ্যাঁ। যেটাও তা যে, নিজর জাঙাললো তা উবাইয়া যে প্রমোশন পেয়া পেয়া গিয়া, এহান পেয়া আই। উষা করি, হবা সংসার আহানো করি, হ্যাঁ। হ্যাঁ, সৌ জীবন মানো করি, ডাঙর নিয়া। দে উষাদে যেটাও তার এবারে হবা বালাই আছে। এখন তে এর পিছেতে যে এএসইবিত প্রায় সাত-আটগো শৌ, আমার শৌ আর কি, সাত-আটগো, এটা ইমে কাম করতারাগা টেম্পোরারি, হ্যাঁ। ক্যাজুয়াল বেসিসে কাম করতারা। হ্যাঁ। কাম করলাম তে এতারে মি খাল করবো, এতারে পার্মানেন্ট করবা দে নাই বলা হইতো। হ্যাঁ। একেবারে হবা করে চিঠি ইকরিয়া ডিসপিউট আহান লাগা দিল, industrial dispute. Labour কমিশনাররে ডাকলো, ইলেকট্রিসিটি বোর্ডরে ডাকলো, আমারে ডাকলো, ডাকলো দে, তাহাবিরে ডাকলো, ডাকলো দে, সাথে সাথে। এরে বিশ্বম্ভর বুলিয়া আগো আহে তাহে। আমার টেকার আগো, তো ইয়ো পালাত কিতা থমা। আমার। উগরে মি বরাইলু। ও, বিশ্বম্ভর। আরে, সৌগ জেলা সৌ যে রাস করল। হ্যাঁ, হ্যাঁ, হ্যাঁ। বিশ্বম্ভর। উগো বারো মণি আছে, মণি বুলিয়া, এবার হ্যাঁ, হ্যাঁ। মরিল। মণি। যেটা এসাদে আর তো সৌ আমার দিলা না। তার মাঝে এবারে আমার গজেও আরো আছে। এসাদে। কত প্রায় আচ্ছা, আমার রিফাইনারি আছিল, আমার মানু। এইগা বাদে যেমন এইগা কুকিল, সুরেশ, এ বাদে বীরেন আগো আছিল। হ্যাঁ, বীরেন। বীরেন আছিল। হ্যাঁ, বীরেন তো কাম পোস্টে করেছিল না? বীরেন তো ড্রাইভার হই আছিল। ড্রাইভার হই আছিল না? বীরেন আছিল, আমাদের বকুলদা আছিল। ও, বকুল আছে। বকুলদা আছিল। হ্যাঁ, হ্যাঁ। তারপরে এরে বিমলদা, হ্যাঁ। বিমল আর্টিস্ট হিসাবে। আর্টিস্ট। বিমল আছিল। আচ্ছা, বিমলর সম্বন্ধে এই কিসাদে মে পাসিলে তা বিমলরে, ওহান।